హాయ్, మీ కోచ్ జ్ఞానరాజు. డోంట్ స్పెండ్ మేజర్ టైమ్ ఆన్ మైనర్ థింగ్స్. మేజర్ అంటే చాలా పెద్ద, మైనర్ అంటే చిన్న. ఓకే, పెద్ద టైంని మైనర్ థింగ్స్ అంటే చిల్లర విషయాలు, చిన్న విషయాల మీద ఫోకస్ పెట్టద్దు అని. అంటే ఏంటంటే మనకి ఉన్న మేజర్ టైం 24 అవర్స్లో ఎక్కువ టైంని మనకి చిల్లర విషయాల మీద ఫోకస్ పెడతాం. సమ్ టైమ్స్ గేమ్స్ ఆడుకుంటూ ఉంటాం సెల్ ఫోన్లో, సమ్ టైమ్ ఫేస్బుక్ టూ మచ్గా చూస్తూ ఉంటాం, సమ్ టైమ్స్ టీవీలు చూస్తూ ఉంటాం, సమ్ టైమ్ గాసిపింగ్ చేస్తూ ఉంటాం. అంటే మనకి ఏమీ ఒక లైఫ్లో టార్గెట్స్ కానీ, గోల్స్ కానీ, లక్ష్యాలు కానీ లేవు. అసలు పర్పసే లేదు, గాలిటోసైడ్ పోతూ ఉన్నాం. అందుకని మనకి టైం పాస్ చేస్తూ ఉన్నాం. అట్లా కాకుండా మేజర్ టైం అనేది మేజర్ థింగ్ మీద పెట్టాలి. అంటే పెద్ద విషయాలు పెద్ద వస్తువు మీద పెట్టాలి, పెద్ద లక్ష్యం మీద పెట్టాలి. అసలు లక్ష్యాలు లేకపోతే మళ్ళీ ఫస్ట్ డిసైడ్ చేసుకోవాలి మీ లైఫ్ పర్పస్ ఏంటి. మీరు రిటైర్డ్ అయిపోయేలోపు, చచ్చిపోయేలోపు ఏం సాధిద్దాం అనుకుంటున్నారు, ఏదో ఒక పర్పస్ని డిసైడ్ చేసుకొని అది మేజర్ అవుతుంది. సో మేజర్ని మైనర్ని ఫస్ట్ డిసైడ్ చేసుకోవాలి. మీ లైఫ్లో ఏది మేజర్, ఏది మైనర్, చిల్లర విషయాలు ఏది, ఇంపార్టెంట్ విషయాలు ఏది, అది తెలుసుకున్న రోజున మీరు టైం అనేది మీరు వేస్ట్ చేయరు. అది తెలుసుకోవాలంటే కూడా కొంతమంది తెలియదు ఎట్లా డిసైడ్ చేసుకోవాలి. లైఫ్ ప్లానింగ్ ఉండదు చాలామందికి. సో అట్లాంటి మీరు వ్యక్తులు అవుతే మీకు నిజంగా ఎక్స్ట్రాడినరీ పర్సన్ అవుదాం అనుకుంటున్నారు, ఎక్స్ట్రాడినరీ ఇన్కమ్ సంపాదించుందాం అనుకుంటున్నారు, మీ లైఫ్ మారాలనుకుంటున్నారు, యూఆర్ ఫెడ్ అప్ ఆఫ్ యువర్ కరెంట్ పొజిషన్. అట్లా అనుకుంటే కరెక్ట్గా మీరు రావాల్సిన మా దగ్గరకే. వీఆర్ దేర్ టు హెల్ప్ యూ. మేము గైడెన్స్, ట్రైనింగ్, సపోర్ట్ అంతా ఇస్తాం. మొత్తం ఫ్రీ ఆఫ్ కాస్ట్, జాయినింగ్ ఫ్రీ, ట్రైనింగ్ ఫ్రీ, అన్నీ ఫ్రీ. బట్ మీరు ఇంట్లో కూర్చొని సంపాదించుకోవచ్చు, పార్ట్ టైం కానీ ఫుల్ టైం ఎక్స్ట్రా ఇన్కమ్ సంపాదించుకోవచ్చు. మీ కెరీర్ కూడా మారుతుంటుంది. కాబట్టి మీరు నిజంగా అట్లాంటి వ్యక్తి కావాలనుకుంటే, మీరు నిజంగా లైఫ్ మారుదాం అనుకుంటే, మీకు మా దగ్గర మా నంబర్స్ మీ దగ్గర ఉన్నాయి. వెంటనే ఈ నెంబర్కి కాంటాక్ట్ చేయండి, మమ్మల్ని కాంటాక్ట్ చేయండి. మీకు అన్ని విషయాలు తెలుస్తుంది. ప్లీజ్ కాంటాక్ట్ అస్ నౌ. ఇమ్మీడియట్గా కాంటాక్ట్ చేయండి.